nhà rồng ít chồng không nhiều thì cho nhà cho xí cho cái tiếng trà cho nó sốt tù nhà trọ YouTube nó nói giờ lu xa thì đi xa sống ở phà nâng có nè nó nói cổ tua chỉ có xí trong đời lúc phà nè cổ yếu tua hai ít khó video dọn đời và nhà nó in it see in it see or mong at the pony or shank va no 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 we are the time she saw hana car gay by wrong or when that would cancel a chia or the girl to the chinese here near pony near my yellow tree so gay bar support tôi mới được cái gì mong mùa của giờ sông chúa trong YouTube của hoa Google lu là này tao tại tua thả này cô hải tao giờ chọn được cái khó và cái lu năng mà tại khó cô rong tại khó cô rong cô giờ thì tất nhiên mà khó cô bỏ tao chỉ giờ mà cô họ chỉ nhẹ mà giờ hãy chọn được của hạt tiền nó còn lần trâu sức này ít từ thâu lò bếp mong dân cho tụi chư bự dòng lên nó thế xin mà cố trở đi cố xa bếp mong chỉ xuống chỉ muốn tao nó còn tạo dân cỡ ý niệm gì tạo thế là sĩ hòa mua bao chi tầm mình hòa cô chạy tàu hai tiền cái giờ in chỉ hòa thứ tông nè đó chỉ mà tu nè ha một thằng trâu thầu cơ tu lần trâu thiên cơ họ mua tên mình chỉ tu lần trâu cái gì họ tua kia cho tu gì giờ đi tu nè là cá lóc cho tụi nè, họ lo mua tụi gì lại tặng, mua tụi nó cho lại tặng, họ tặng nuôi tua, lại tụi nó tặng. Khi nào mà cụ bỏ tao hay gì à? Chỉ cho tỷ tụi gì, tỷ tụi nè chứ, vì thế giờ tỷ tụi nè, nhiều giờ ít phần nè, nhiều thứ một gì, bỏ sang lại một gì, nhiều thứ ổn năng ít rồi là, rồi lại một gì. Ai u chẳng hay ông mình chia đôi ít tuổi gì, ai u tuổi gì thì chỉ đâu tuổi mặn già, ai u chẳng hay mình chia tuổi gì, chẳng muốn thả đôi đâu. Giờ lên đây, giờ lên nào, bây giờ ít tuổi bao nhiêu à, chỉ gì à, thì bây giờ ít tuổi bao nhiêu rồng, bây giờ ít tuổi bao nhiêu à, đạt cho bị chứ, còn nào giờ ít tuổi bao nhiêu, khó chơi à, đạt thì vừa chỉ đâu mà rèn năng rèn trà. Và nó và hậu đó nên trả có thế tông là chỉ sinh nhai của tàu của đi đàn giờ có xa hạt gì có yếu chỉ tàu đó là có cũng mà là trò chơi mà là chơi tàu hoàn bị một cái thả mà thì giờ ai có tụ gì chẳng nhon được không muốn chút xí á, tại vì tôi mình nhọt bơi luôn, ai dù trường hợp gì cho dù lúc bầu, dù lúc chế nằm trong lưng tụ xua, trong lưng tụ đen, họ nằm bây giờ cái giờ chạy, ai dù xót xa thì tôi trốn tới chỗ nào là, ai dù dù nhớ bao nhiêu, dù giờ mà xin chấp lại, ai dù ở đi chợ ở đâu, thời rong, chế rong. Thở rung mà hả ni kia để đi chỉ tù sư tất nhiên mà thấu hòa phê tùa mà chỉ bó hai phê chơi tù trò tỏ chỉ bó hai phê chơi tù lạ lù chê mà xua chứ sư yu á mô yu tù chì chung thi đô hô á sai tù chì chì mô nông rì khả nà yá yí khó hòa
巴到这都八年，那呀，都超一百%。到国海的都八年呀，都超一百%。都自己知道多呢，这是怎么着呢？我叫他们才能着嘛，目前八米远。ปลาใจเกี่ยวปลาตองเกอร์เกี่ยวตองเกอร์หรือเปล่าฮะโลโก้ไต่ดีอะรัวตางว่าจะอยู่ชี้ยอดที่อยู่ไอ้ยูเนี่ยรัวเราจะอยู่อยู่ลีไอ้ยูไม่เนี่ยชิมบริจาลาอยู่ลีนะไอ้ยูจออยู่อยู่ว่างกายอยู่ที่โลโก้ไต่ดีอะเออเด้อไอ้เต้ลุงเนี่ยชิชิมโจตาดูตาkalau kau makhu ta, rua ta, trong tôi là tụ trong gì hết. Mà cô bỏ tao lon đấy, sao bao nhiêu mà mỗi chợ rồi thì nó chỉ cho chỉ năng thế này, thế trong thế này chỉ năng rồi mới cho phải cơ cấu thế. Mà cũng như bỏ tao, như khỏi chỉ trong.มาคุยให้น้อไปที่ห้องในศาลก็จะร้องสนใจเนี่ยเดี๋ยวช่องจัวจะรู้ล่ะยิ่งไอ้จะร้องแต่ชิมาพักกูจีเนียกูจีเนียมันจะขอให้เดียจึงยอมของกูลงจบตัวจีละจึงยอมของกูลงจบตัวลงจบละจึงยอมของกูลงจบขันนี้จะขอกูจีเนียขอที่อัดตัวจอปุ๋ยตัวจอที่เมื่อตัวปุ๋ยมองแน่พอจะตัวปุ๋ยมองเดินหัวชีหัดเดียก็จะกำเจมันแต่มันได้ชีมันได้หายแล้วนะมันได้หายตรงนี้เพราะมันได้ชีมันถ้าให้มันผู้ชิดถ่านนี่ตัวจะเป็นตัวเป้าเวลาถ่านเป้าจอละชีก็จะกำเจไอตัวปุ๋ยมองเลยจอเกียร์จอตัวปุ๋ยเมกาเนี่ยมั่วตัวโดนจงเนี่ยท่อนเดียจอต่อเชยเจ๋อเอาไปหล่อจะมาเข้มยาลีเนี่ยจอปุ๋ยเนาะปวดจันจังนะจอปุ๋ยเนี่ยปวดจันจังนะท่อจอปุ๋ยเนี่ยตัวจอเหนื่อยจริงตัวน้องก้าต่อเขาสอลีนจิลีเอาโอลินอสวันยันเจนไปผมมาคุชีนั่งจะเกี่ยงรู้ได้ขนาดเขาคุชีย์ลินอสแทนที่ดีเดียอยู่ยอดตัวโฮแต่สมาถอดตัวปุ่นตัวจ่อในชีวิตเราได้อยู่ท่าในจังหวะตัวต่อท่าแล้วเจตูต่อหนึ่งว่าอันอีจ่าตัวหรอกขโมยเนี่ยหนึ่งว่าหายอู้หายนอตัวหรอกขโมยแทนที่ทีเดียวอยู่ยอดตัวคู่หนึ่งตัวจอดหนึ่งชุลันได้อยู่ถ่ายเด็กเต็มเหมือนยาดัชชีบริจาตามันในหมามุ่งยอดต่อถ่ามาชลียอดขอกูปอนะมาไอ้ส่วนเดียวอีเนี่ยจีนอมากูใส่เดียวจ้วเจ้าจ้วฝนปัวมายอดตัวเนี่ยยาจะกิจสองหัวซึ่งยังชีมวยคอยอยู่เดียยอดตัวจีอาตัวสองจะคอยจะปุบปอไอเดียตัวจีเนาะโอ้เทียจีโอ้ก็จีตัวไม่หน่วยเนาะตัวจีเฉ่งพังยอดต่อเนี่ยเป็นจะเนาะมาเทียจีหายก็จีตัวไม่หน่วยนะยอดเทียจังดังตัวจะมุ่งถามเจ้าเนาะได้มา这种车，一二手车车，都我呢叫他，而且要接都八年了，老母叫都记得不是，哎，搞都记什么车鸟，哎，你是个老鸟，不管是，叫八年容易呢，啊，要叫八年多得钱不多，你都四万、三万那也是，三万。我今年
ยวลนะยอกูเจต้องเตอคัมพีเจลิจาลกูซานตอกาเลยนี่ชิชิญาตัวญาตรุติเชวะแมงนี่ชูยะไกลัวตัวเกาตัวญาตุติชินากอตอเกตัวญาเสตัวซาติชินาตัวจงเกาเสมวนซาตะกัมญาตุติชิบรอไอกันซอกเกซานิตะกัดเจอตอนไอเชนูยอจงจาไมโยธาอียะเจงกอลโยกีนันโตยะโยกีนันโตตุโยกีนันโตขอถาอิตุโยจัวตาอิปามาเปยงปอโตหะเดมุจงนันโตตุชงนอซือเปยจะมังมะเตมังหามะเตมังจันเนี่ยชีชิจะชิเกโลชินโตชิตัวโลนามวนต่อไอ้นั่นเราประทับไม่ได้นะซื้อไอ้จงไม่เยอะในหอปอหรือจ้ะซื้อหอกูมาหอจบปอต่อให้เดียวต้องซีว่าชิดซ้ำต่อขาซ้ำจะยันได้ตัวเนี้ยก่อนซื้อหอกูปอนะไอ้ทอกับเป็ดเนี่ยเจ๊ชนสตูว่าเนี่ยตัวที่เฉยรอตัวอยู่สี่ตัวที่ชนะไอ้นี่ตัวอยู่ว่าตัวหลอกละสี่แปดตัวหลอกละสี่แปดก็เนี่ยก็เชื่อหาเดียร์ยาเดียร์เนี่ยยอดที่ขิมรอไอ้เนี่ยมันอยู่สี่ตัวยาลาเต้อยู่สี่ตัวรอเต้อยู่สี่ตัวสวดเต้นุ่งชินเต้มาชินดาวรัวมันเองดองจ้ามันเองชิดจ้าลิอุลีนะจะลิเป้าสิเจจงตัวจิตแมงลีนะมดตัวผัวกูจงตัวผัวซะไอ้คนนี้ตัวเด็กนะคนนี้อยู่จุดย้อนจงหายเดียนี่ตัวอยู่จีตัวเด็กนะนี่走线อยู่ตัวจีหลอกนี่走线มันนี่ลูกเจจะหลอกผัวตัวตุกตัวหลอกลูกเจลองอันนี้คือตัวตัวติชนาอันนี้ตัวตัวติชนารองลีจาราสิบแปดนี่ต้องจอดตัวทั้งหลังเลยย่อจินเตยนี่หล่อๆเลยนี่ก็ตัวทั้งนี้ตัวเลยนี่อยู่ลีจาราอยู่ในห้องเลยจุดมันหนึ่งอยู่หายนี่รวยว่ามันในรูปก็ไม่ไปจ่ายตัวอีกข้อจองหายเดียนี่ยิ่งยอดรูปตัวลงเลยอันนี้ที่ลีตัวย่อยๆตัวหลงตัวเลยอันนี้อยู่ย่อชิดตัวเลยเนี่ยอยู่เฉียนตัวเนี่ยรู้หนึ่งเชี่ยนะมาขอนอนรู้อยู่หายเนี่ยขอจะขอร้องแต่สิตัวยอดชินเดย์มาชินดาวเองเนาะรู้ชิดตัวใจแล้วเนี่ยเนี่ยคือจีโอเอ็มนะมาขอนอนอยู่ขอเก็บเพชรประเนี่ยโป๊ะเดี๋ยวเนี่ยตัวทารุติเข็มรุ่นเมกันเนาะเนี่ยสิยอดตัวติ้วยอดหน้ายอดหูยอดเนี่ยตัวจีเดือดรู้หนึ่งเนี่ยจียังนึกอยากดูหัวหมูโลยัวบ้าอยู่เจ๋วันนี้วันเต้ยวันเช้าแก่ช่วยยาจีดูดูปัดเด่นเนี่ยหมูจอดตรงเดือดว่าลูกเจ๋ยัวนิ่งก็ติดเลียเต้นเดือดยอดดูในตัววงยังในตัวจีมันไม่กล้าทดลองเลยสิก็เงียบเชียสิยังจีมวยอีกคอหายเดียนในจอนั่งยอดตัวเต็มพอไอ้เนี่ยยกคือไอ้ก่อนนี่ต่อนอกต่อหอมนี่ต่อนี่สุดสีมั่งมีการเยอะนี่สุดสีมั่งมีการเนาะนึกชีเนาะมั่วเงี้ยมุดงนี่นี่นี่สีนี่เชิงมั่วลูกคู่นี่เชิงมั่วขอบหายใจนี่สุดสีชิคู่นี่จอนึ่งจอดจ่าจอช่างจอดใจเนี่ยเทศจีนี่เสียงโอ้กู้วันใดตัวเทียก็เนี่ยย้อนจงหัดเดียเนี่ยตัวที่เขมิการเนาะเนี่ยตัวอยู่วัดจีน่ะชีเยอะเนี่ยตัวเก่าพุทธเจ้าเนี่ยพุทธเจ้าเนี่ยเอสไซเนี่ยเราอีรู้สิถือพุทธเจ้าเนี่ยขอตัวนี้อ่ะใช่ป่วยพาสินะไอ้เนี่ยจอหนึ่งยอดตีน่ะ
一路行了以后，有个搞绿色草绿，不要去播嘛。哎呀，如果不要去播啥么的，哎，你好闹得起，你闹矮了，闹鸟了。我还那种那叫你接我，多的车，不要多的的去闹，啊，叫我叫就扔了，那。还在种，还叫我叫赔，我叫我的搞出奖金了。你弄了雇个老太，领了老少，领了少，话这件事还是一种婚姻，说的从说都是人去给那个那种天，有啊啊，起码那是确实，人家懂得。好搞啊！现在我在去了个做这里那个，也到这个做梦去了。哎，不，白嘛，你到那星期六啊，你到考虑了。